า อยู่เถียงเทิงจ้า เถียงนาน้อย สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าจ้า ยังเป่งน้ำลงอยู่พี่น้อง ยังบ่ได้ไถเนาะ ให้น้ำเต็มก่อนจั่งสิได้ไถได้ ใส่น้ำโซลาร์เซลล์ แต่ว่าน้ำบ่อยากแฮงปานใดแม่บอยว่า โซลาร์เซลล์เฮาบ่อยากใส่แฮง แท้ๆ ก็ใหญ่ส่ำกันเด้กับอยู่เทิง แต่ว่าอยู่เทิงมันแตกจากๆ น้ำ ป๊าด น้ำแฮงเลยอยู่เทิงนะพี่น้อง บ่ค่อยแดด แต่ว่าน้ำแฮงอีหลีอยู่เทิง บอยลงมาเมื่อกี้ บ่ฮู้ว่าน้ำมันบ่หลายบ่หรือใดๆ เขา เบิ่งน้ำโซลาร์เซลล์เฮานะ เจาะๆ ส่ำน้ำใดนี่พี่น้อง อยู่เทิงนะ โอ้ย แตกออกชากๆ อยู่ในหนองอะ หนองก็มี แฮงอีหลีพี่น้องอยู่เทิงอะ แต่ว่าอยู่ ปิดหยัง บ่ น้ำโซลาร์เซลล์นี่แหละ ปล่อยลงหนองไฮ่นา แฮงๆ หลายคนว่าน้ำเต็มหนองมันจั่งสิแฮง โอ้ย พี่น้อง มันก็แล้วซากไปขนาดนั้น คันถ้าน้ำหนองมันก็บ่ได้จักส่ำเก่าหั้นแหละเนาะ แต่เขาเจ้าผู้ซองแพงอยู่ อันป้าบัวน่ะ ลาวเอาน้อยกว่านี้อ่ะ 10,000 กว่าบาทซองแพง แล้วก็ยังเฮ็ดนาแซงได้อ่ะพี่น้อง ช่วงยามแล้ง แล้วก็ยังเฮ็ดนาแซงเนาะ แต่ของเฮาแฮงสามแพงน่าสิแฮงกว่านี้อยู่ บ่ฮู้มันเป็นหยัง ก็เลยได้ถ่าน้ำตามที่เห็นเนี่ยพี่น้อง ถ่าน้ำตกกล้า บ่มีน้ำตกกล้า ตกอีกตาหนึ่งพี่น้องมื้อนี้ แล้วก็พอ แล้วก็ข้าวเจ้าข้าวหยังหั่นละอยู่พุ้นละ จั่งว่า อันนี้น่าสิเป็นข้าวเจ้าหรือแนวใดแม่ทองอ่อนนะตุ อันนี้นะผู้เผากล้าบ่ กินข้าวพี่น้อง อันนี้ผู้เผากล้านะ ย่านกล้า ก็ได้เผาผู้เดียว ย่านงัวลงกล้าเต็มอยู่ทางนั้นเนาะ มันเย็น เอ้า บักนี้มันมานำไผเนี่ย มานำเฮา เจ้า เจ้ามันมาจังมา มันเป็นหมาเฮา ผู้แฮงเฮาสิแลกเวียดอยู่ มันบ่ไปนำผู้เจ้ามันซ้ำ ถ่าน้ำพี่น้องเนาะ สรุป รอน้ำ ถ้ามีน้ำก็จะสิไถได้ โอ้ ปตซีแล้วสิไถอีกบ่ หรือว่าสิขาดอันหว่านเลย เมื่อวานนี้ก็หว่านก็เป็นทวอนเนาะ รอลุ้นว่ามันสิออกถี่หรือห่างพี่น้อง แต่เบิ่งทรงก็คือสิถี่อยู่ดอก ฮุบใส่ ฮุบใส่ หว่าน หว่านน้ำหลายเด้ น้ำเต็มมันแนมบ่เห็น เฮาใส่ความเคยหว่านเอา ใส่ความชำนาญว่าซั่นซะพี่น้อง การหว่านข้าวนี่ก็เฮาหว่านแบบ บ่ได้หว่าน เฮาบ่ได้หว่านจากสายตาเนาะ ใส่ความแบบที่เคยหว่านมาเนาะ ว่าไฮ่นี่ใส่จักสอบ แล้วก็หว่านถี่ห่างส่ำใดนะ ให้มันเสมอเนาะ ไฮ่เทิงนะบอยหว่านผู้เดียว ไฮ่ลุ่มนี่หว่านกับแม่นถาวร ถ้าเบิ่งว่ามันสิงามอยู่ ตัวข่อยหว่าน แต่ว่าแม่นถาวรลาวหว่านถี่เด้อพี่น้อง ลาวเป็นคนหว่านข้าวถี่เด้ นอกจากว่าข้าวมันบ่ออกเนาะ พากันกินข้าวสองเฒ่าเพิ่น แทงน้ำมันเป็นอะไรสิแล้วจักมื้อ โอ้ย เดี๋ยวเพิ่นพร้อม ยังบ่ทันนับดอก ยังบ่ได้นับของ ยังบ่ใกล้บ่ ยังบ่ทันนับของมันเลย มาเบิ่งพี่น้อง เดี๋ยวสิพามาเบิ่งมื้อนี้ มาต่อกันอีกวันเนาะ บอยลงมาเมื่อกี้นี่เห็นคู่แฝดอันตกกล้าอยู่ ไถนา เตรียมสิตกกล้าอยู่ แต่ว่าผมสิพาไปเบิ่งพี่น้อง ไปกันยากนี่ เดี๋ยวแหละ ก็ได้เอาสิพาขึ้นไปเบิ่งเนาะ อ๋อ เด้ นี่เป็นเทปอกเรียบร้อยแล้วพี่น้อง เทคานเรียบร้อยเนาะ ตอนนี้เราเทคานไว้แล้ว แล้วเอาดินเขาแล้วก็สิเทพื้นได้บัด เทพื้นให้มันสูงมาฮอดหน้าดินเลย สิได้แทงน้ำ หลายมื้อเติบอยู่ดอกพี่น้อง กว่าสิแล้ว แทงน้ำเนาะ นั่นก็คือปอกมัน ปอกแทงน้ำ น้ำใส่ มีโซลาร์เซลล์ เย็นสบายพี่น้อง อยู่เถียงเทิง บัดข้าวขึ้นเนาะ บัดกล้าขึ้น บัดกล้าขึ้นเขียวงามเบิดนี่นะ มันสิน่าอยู่เนาะ บัดเฮาดำนา ฝนตกรินนี่สิอยู่ม่วนขนาดใด บรรยากาศดี ซุ่มซ่ามท่าน้ำ น้องเมยเราไปขุดดินแปลงทาง ทางก็เปื่อยคู่ปี แปลงคู่ปี เพราะมันเป็นดินทรายพี่น้อง มันเป็นดินบ่แข็ง บ่เหนียว รถขี่ไปไกลไปไกลมาก็หญ้าตาย แล้วก็เป็นผู้ลุยผู้ลีให้แบบนี้แหละ ตามที่เห็นเนี่ย มันก็เลยแบบว่า ได้แปลงคู่ปี ฝนบ่ตกมาก็แล้ว นี่แหละบ่อนมัน บ่อนแทกทางข่อย บ่อนแทกทางข่อย ไทยพี่น้อง บ่อนแทกไว้ บ่อนทางนาทุ่งน้อยปะตอสี นาสาวใหม่เพิ่น ถ้าเบิ่งพี่น้องปีนี้ บ่อนนี่มันหลุบเนาะ มันหลุบมันหนัก แล้วก็บ่อนนะ คันนาเปื่อย เอียงรถก็สิยกล้อข้างหนึ่ง มันเป็นนาแบบ นาร่องน้ำ แล้วมันขึ้นยากลงยากพี่น้อง แก่ฝุ่นก็ยังเอาลงยากเนาะ คันนาสูง มันบ่คือนาแบบท่งเพียง นาท่งเพียงคันคาก็คือคานี่สินะ อันนี้มันแบบ มาเสมอเนาะ โอ้ย ลงเหยียบมึงแน่เนี่ย นั่นโจกวีคือยังดอดต้องดอดต้อง ดิน เครื่องมันน้อยเดียว แรงมันแม่นยัง แรงแรงก็ได้วะ ควันกุบๆ บ่ อย่าคืออันยามเดือน 3 เดือน 4 นี่แหละ อย่าคือยามเดือน 3 เดือน 4 นี่ เดือน 5 แบบนี้นะครับ เนี่ยผู้กล้ามใหญ่กับลีลาคน มาลองดู 2 บาท นี่มาลองเบิ่งวัน เนี่ยความลาวเว้าอันนั้นผูกจนเหลือม ขี้หัวขี้ดินจนเหลือม จะแข็งบ่แข็ง ไถแล้วก็ยังสิบ่ทันได้ไถเลย หึ ไถไว้วะ ยังก็สิบ่ทันได้ไถ ยังสิแข็ง อันนี้ก็ไถไว้ มาแล้วเว้ย เออ จ้า เออ มา โอ้ย มันคือซื่อ ๆ อย่ามา อย่ามา สิซอกกล้า โอ้ย ไม่ทะเลลีลาเฮ้ย เราว่าเรากล้าให้คนชอบกันเราอะ คนที่มามื้อนี้แล้วอะ ท้าทายอีกเลย มันสิเจออยู่เฮาอะ ที่มามื้อนี้สิต้องกล้าให้คน เด้น่ะ ดำขี้หลีมาแล้วนั่น วันนี้จะรอดไหมพี่น้อง แต่ข้อยบ่ได้ห่วงแล้ว เบิ่งดินก็ฮู้แล้วว่าเป็นหยังฝนมันจักสิมาหรือบ่มานะ มาโลด ข้อยก็สิได้ไถหุดแล้ว โอ้ น้ำมันแม่เฒ่าซื้อมาแล้ว ยังบ่ บ้านคณะยามเดือน 4 เดือน 5 แล้ว สิออกจากมื้อแล้วเวียกมันตกกะแล้ว เฮาอาจจะไถอันเฉพาะอันโตขี้ไฮ่ขี้โมนะ ไถมันก็ได้อยู่ น้ำมันในเพียงยัง เออ แต่ว่ามันก็ ไถยังบ่ได้ แพง ฝนตกก่อน ไถเอาแต่ไฮ่มีขี้โมอะนะ มีขี้ฝุ่นไฮ่ สองสามไฮ่ สามไฮ่ สี่ไฮ่นะ มันงัวกินเบิด ควายกินเบิดแหม พอได้เกลี่ยอันขี้หมูหั่นนะ ไฮ่ตัวมีฝุ่นขี้หมูนะ ได้ท่อไม่ใช่ในข้างท้าย ถ้าแม่นบ่ยากนำงัวกินก็สิบ่ใส่ บ่ไถนะ พันเป็นสามท่อนก็กระเทินบ่ สองท่อนก็กระเทิน ได้ใส่ในนี่สองลง น้ำตัวนั้นสอง นี่เริ่มมืดมาเลยบาดนี้ หก โอ้โหย กายลงมาเห็นอันเขาพระเฒ่าเหลือกำลังเร่งอันจักรอันดูดน้ำใส่เตินๆๆ เร่งไม่ได้ บอกไว้ว่าไวๆ เด้อ เขาจะไปน้ำปลาขึ้น ตกแล้วไปได้ปะ เสียงเร่งตัน เฮ้อว่ะ สงสัยน้ำบ่ทันใจแล้วว่ะขนาดนี้ เก่ง มันแต่บ้านผู้จักรเราตาย มาไปแปลงจักร บอกว่าไปเอาจักรข่อยในเฮือนนั้น ผมมามันค่ำคนละท่านครับ เราปะมื้ออื่นซะเพิ่นว่า พอดีเพิ่นมาตกมื้อนี้ เราก็มาตกถึงมื้อเด้ ฝนสิตก คนลงบ่ได้ แข็ง เห็นไหม เห็นแหละ เชื่อแล้ว มีแต่ว่าเอาเสื้อเหยียบมาให้จิบจิบ เอาลองเหยียบเบิ่งนะ มันได้แต่ตัวหนามันนั่นแหละ หนาตัวผู้เฒ่าซีไทยนั่นน่ะ แข็งกระดอกกระเดี่ย นี่คืออันฝนบ่เคยตกจักเทื่อนี่เนาะ บ้านทุกคนก็แล้งคือกันกับบ้านข่อยอยู่บ่พี่น้อง เนาะ บ้านผู้ใดฝนตกแน่พี่น้อง เนาะ ทางใดน้ำดีแน่เนาะ คอมเมนต์บอกกันแน่พี่น้องว่าบ้านผู้ใดฝนตกดีเนาะ ฝนดี แต่บ้านบอยนี่เบิ่งบ่ต้องเว้าพี่น้อง แนมเบิ่งก็ฮู้ แนมไปแต่ควันกุบๆ ขาวจุนพูน คือยามเดือน 4 เดือน 5 นี่แล้ว ปีนี้จักสิเป็นแนวใดไปเฮ็ดนานะพี่น้อง จักบ้านเฮามีผู้ใดม่านทางบ่หรือแนวใด จังว่าแห้งแล้งมื้อนี้ บางทีก็สิได้เพิ่งอันวิทยาศาสตร์ หรือว่าอันเพิ่งอันนั้นแหละพี่น้อง แบบนี้ เดี๋ยวสิ คันว่ามันแล้งอีหลี กล้าเฮามันยาวมันใหญ่แฮงอีหลี แล้วบ่ได้ดำก็สิให้แม่เฒ่าอำลาลำถวายปักตะไคร้คือปีนั้นน่ะ มันจังสิได้ดำ ลากเลย บ่ปล่อยลงมาทงมาท่าละฝนก็บ่มา ให้เราไปโลด เห็นบ่ปีนั้นน่ะ เราไปกูไปอันเที่ยวไทยกับอันพ่อล่ากับอันนั้นเด้ กับอำลาน่ะ ไปน่ะฝนตก แม่แล้งหนี แต่ว่าอันปีนั้นเด้ ซุมเฮาดำนาน่ะ พ่อเฒ่าจื่ออยู่ ตัวซุมเฮาว่าแล้งเด้ ฝนบ่ตกบ่ตกนะ มันมีแม่แล้ง เกือบบ่ เออ มื้อแล้วอำลาไปเที่ยวไทยกับอันเจพ่อล่า แล้วก็ฝนตกได้ดำนาเด้ เห็นบ่ปีนั้น ซุมเฮาได้ดำนา แม่แล้งหนี เมื่อปีนั้นกับตะเลินจนหาย บ่ให้อำลาปักตะไคร้ น้ำท่วมทีบ แฮงเด้ อยากได้รถแทรกเตอร์เด้ เก็บเบิ่ง พุ่นมันมืดมาซื่อๆ พี่น้อง รอลุ้นเนาะว่ามันสิตกบ่ ลอตเตอรี่จักสี่ใบเด้ ซื้อแทรกเตอร์ คันฝนตกนี่ก็คือ ได้ไถหุ่นนาเนาะ มืดครึ้มมา ยับมา ยับมาเรื่อยๆ แล้ว หรือว่ามันกะแล่นกายเฮาบ่ มันสิกายไปตกบ้านอื่นคือแบบมื้อนั้นบ่ อย่างตกกะอ้ามาบาดเดียวหั้นนะพี่น้อง อ้าแล้วก็กายไป แล้วก็ไปตกบ่อนอื่นเสีย ฝนบ่ซ้ำห้าอีกปีนี้ บ้านเจพอล่าเนาะ แต่เขตบ้านบอย บ้านเจพอล่านะ ฝนตกดีทั้งนั้นนะเนี่ย มันเต็มไฮ่นา มื้อนั้นเขาเจ้าตก จนเขาเจ้าได้เก็บเห็ดเผาะเห็ดแพะพู้นแหละพี่น้อง น้ำเซาะเนาะ รอลุ้นจ้า เดี๋ยวถ่าซ้ำๆ ถ่าน้ำเต็มไฮ่นาพี่น้อง สิได้ไถได้เนาะ สิได้หว่านข้าว คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง รอลุ้นว่าฝนจะตกหามกล้าเฮาไหม ไปแล้วจ้า สบายดี